างสิ่งบางอย่างขึ้น ไฟดับแหมเมาะ โอ้โห บึดกับน้ำ บึดกับไฟ โอ้ นะ วันถ้าได้ฝนตกก็กวนไฟจะดับแหมเมาะ แต่ถ้าฝนตกตะกี้มันตกสักเม็ด ดับซื่อๆ นะ เพราะฉะนั้น ออกก่อนนา ไฟจะมาก่อนนา อาจ๋ารย์เสน่ห์กาหลงถ่ายทอดสดบึดเดียวอะกา นะ อาตมาภาพก็เลยได้มาอู้มาจ๋าสดมาหากั๋นนี่ นะ ก็เลยออกเวลาต่อจากเปิ้น อ๋อ ญาติโยมตังหลาย ขอเจริญพร ความสุข ความสวัสดี จุ่งมีแก่ญาติโยม เอาหาปี้น้องนะครับ ขอโดยธรรมน้อมนำเข้ามาปะ ขอบุญฤทธีเตจะ หื้อได้เป๋นสิ่งประเสริฐ หื้อได้บังเกิดกับเจ้ากับเงามูลศรัทธา ต๋ามตี้เฮาได้ถามกั๋นมา นะ ในชั่วโมงตะแล้ว เปิ้นก็ได้อู้ตี้อาตมาภาพไปเอาเรื่องชัยน้อยเนี่ยมาอู้ บางพ่องเปิ้นก็โทรเข้ามาถามนะ ในสัตว์ตี้เอาออกมาอู้ ในสัตว์ตี้เอาออกมาจ๋า ขอมาเป๋นชัยชนะ หื้อแก่เถอะ หื้อแก่ข้าพเจ้า หื้อแก่เจ้าหอเจ้าเฮียน ผู้ได้ประกอบมังคละพิธีกรรมเหล่านั้น ตะแล้วเฮาก็ได้อู้ไปในเรื่องจ๊าง สัตว์ตี้เข้ามา ความจริงจะมีแค่จ๊างนะญาติโยม บ่ใจ้มีแค่จ๊าง อันตี้เป๋นมงคล ขอหื้อมาเป๋นชัยชนะ คือมาเป๋นฤทธีเตจะ เนี่ย ถ้าคนใดเปิ้นฟังแต๊เปิ้นก็จะโทรเข้ามา ตี้เปิ้นฟังเข้าใจ๋หรือว่าเปิ้นเป๋นหนานหัว เปิ้นก็ตั๊กเข้ามาแหม เอ๊ะ บ่ใจ้มีแค่สัตว์นะ บ่ได้แม่นแต่ภูดอยดงหลวง นี่ ดอยหลวงหรือดอยน้อย สิ่งเหล่านี้มันมีฤทธีกา ก็ถามหรอก เฮาไปฟังเน่อญาติโยมตังหลาย เออ เฮาก็ไปไล่ผ่อ มันมีแต๊ในธรรม ในธรรมชัยน้อย ความจริงธรรมถ้าว่าเอาเป๋นกำสวดนี่ ตี้เฮาแปลออกมานี่ยังแหมนักอยู่นะ ญาติโยมตังหลาย แหมนักอยู่ มันจะหมดเต้าอี้เตื้อ แหมยาวไปอยู่ แต่เปิ้น เฮาก็เปิดโอกาสหื้อเปิ้นได้ถามเนาะ นะ เฮาก็เปิดโอกาสหื้อเปิ้นได้ถาม เปิ้นก็เลยถามเข้ามา นะ พ่องก็โทรเข้ามาหลังไมค์ นะ ส่วนมากจะโทรเข้ามาหลังไมค์ หลายผู้หลายท่านตี้เปิ้นบ่ได้ออกนามออกมาอู้จ๋า เปิ้นปอ เปิ้นหื้อเฮาปิดไว้ เฮาก็ปิดไปต๋ามเปิ้นนะ อันเปิ้นก็จ๋ำติดต๋ามเฮาเนาะ เปิ้นติดต๋ามนึ่งวิทยุนี่นะ เปิ้นติดต๋ามวิทยุ เปิ้นถึงขั้นเปิ้นอัดไว้เลยนะ เพราะว่าของเปิ้น เปิ้นว่า ของเปิ้นนี่อัดได้ เปิ้นว่า นะ มันจะวิทยุของเปิ้นเป๋นเทป นะ เป๋นเทปวิดีโอตวย เป๋นวิทยุกวมกั๋นตวย นะ สามารถอัดได้ เปิ้นว่า เปิ้นก็อัดเอาไว้ฟัง โอ้ บ่นานยังใจ๊เทปอยู่กั๋น เปิ้นว่าเปิ้นใจ๊อยู่ ญาติโยม เฮาก็เลยเปิดโอกาสหื้อเปิ้น หลังจากตี้เปิ้นฟังเฮาแล้วนะ เปิ้นไปเปิดลืม วันนั้นเปิ้นก็โทรมาปอเดิ็กอะนะ โทรมาปอเดิ็ก เปิ้นก็ใค่ฮู้ว่า เอ๊ะ แม้แต่ภูดอยดงหลวงนะ ก็ยังว่า นะ ก็ยังว่าอัน ปรากฏหื้อมาปึ้งเอาฤทธิ์เดชเดชา หื้อบังเกิดขึ้นมาได้ ขออนุญาตกำเน่อ ฤทธิ์เดชนะ ยังมีฤทธิ์เดช มีฤทธิ์มีเดช เฮามาผ่อญาติโยมตังหลาย บุคคลผู้ฮู้ฤทธิ์ฮู้เดช ฮู้เตจาแห่งขุนเขา ในดินแดนล้านนาเฮานี่ก็มีนะ ญาติโยมตังหลาย สมัยแต่ก่อนตุ๊เป๋นละอ่อน จั่งมันไปตวย ขอโต้ษเน่อ ขอสุมา ขอสุมา ขออภัยตวย เพราะช่วงนี้ก็บ่สบายหายใหม่เนาะ ญาติโยมตังหลายเนาะ บ่สบายหายใหม่ จะเป๋นจะต้องได้กิ๋นน้ำอุ่นไปก่อนนะ สมัครเป๋นบางเตื้อ ได้อู้ได้จ๋าก็สมัครเป๋นบางเตื้อนะ ออกมาเป๋นอันนี้พ่องนะ บ่สบายคนนี้เพราะเป๋นหลอดลมอักเสบเนาะ เป๋นเกี่ยวกับหลอดลม หมอกั๋วลงปอด ก็เลยขอมีก๋านฉีดเข้าเส้นเนาะ นะ ญาติโยมตังหลาย ขอสุมา ขอสุมาอภัยตวยในบางครั้งบางที เสียงก็อาจจะไอๆ ออกไปพ่องนะ ออกจากสดออกไปตางวิทยุพ่อง ขอโต้ษตวยนะครับ ขอเจริญพรญาติโยม ขอสุมา ขอสุมาในด้านนี้เน่อ ญาติโยมตังหลาย เพราะว่าต๋ามตี้เฮาได้ปรากฏ ตุ๊เจ้าก็ไปไล่เล่าผ่อ มีแต๊นะ เปิ้นได้ถามเข้ามา แม้แต่เปิ้งเผีย ผีเสื้อ ผีเสื้อนี่มันจะเป๋นผีเสื้อตี้ว่าเป๋นกำเบ้อน่ะนะ เปิ้นก็ใค่อู้ เอ้า หลานป้อถามว่าผีเสื้อน้ำและผีเสื้อบก เปิ้นมันถาม แกก็โทรมาถาม เฮาว่าน่ะ ปอเดิ็ก เฮาปอจะหลับแล้วนะ แกก็โทรมา งืดงืด เอ๊ะ กึ๊ดหักกะก๋ำโทรศัพท์มาฮับ ฮัลโหล เฮาก็บ่ผ่อเบอร์หื้อก่อน ตุ๊ลุกะต๋าก็มึนขึ้น แกก็โทรมาดู อ้าว เออ จ๋ำกั๋นได้ก่อ จ๋ำได้กา ใผอะ ไหนว่าจ๋ำได้ ก็มันบ่ได้มืนต๋าผ่อ โอ้ บ่าเดี่ยวนี้ ป้อหนานมาเปิดหื้อหลานกั๋นฟังเลยนี่ เมื่อคืนนี่ น้าอ่อนบ่ใค่ฮู้เรื่องผีเสื้อ มันถามนะ มันถามว่าจะใด ป้อหนานก่ำลังอู้มาแล้ว มันถามว่าผีเสื้อนี่เป๋นผีเสื้อตี้เป๋นกำเบอร์เฮานี่กา แหม มาคนละอย่างกั๋น เฮาก็บอกป้อหนานก็อู้หื้อละอ่อนฟัง ละอ่อนใค่ฟังอย่างอี้ อันก็จะบ่มีถาม กับตุ๊เจ้าก็จะเป๋นตี้เปิ้ง เป๋นตี้ถาม เดี๋ยวกา ถ้าป้อหนานไปอู้หื้อหมด เขาก็จะบ่ฮู้ เพราะฉะนั้นบางสิ่งบางอย่างตี้ตุ๊อาวอู้ได้ก็อู้หื้อบ่ วันนี้จะปาหลานฟังหมดว่า เอ้ย แหละๆ ฟัง ฟังหมดเน่อ ถ้าได้ฟังแล้วก็ปามาเต๊อะนะ ปาเขาโทรมาเต๊อะ จะเอาโทรมาหน้าไมค์ก็ได้ หื้อละอ่อนเขา หื้อเปิ้นได้ฮู้ว่า ก๋านฟังวิทยุนี่นะ มันจะมีกับคนเฒ่าอย่างเดียว แหม เนาะ แม่นก่อ ก๋านฟังทางวิทยุนี่มันมีคนเฒ่าอย่างเดียว แต่หลานเปิ้นบ่ได้ฟังทางวิทยุ เปิ้นฟังจากเทปตี้ได้อัดออกไปนะ แล้วไปเปิดฟังแม่คืนนะ แม่นแต่ได้กำสวด ได้กล่าว ได้พรรณนาอู้จ๋าเถิงเรื่องผีเสื้อ ผีเสื้อน้ำ และผีเสื้อบกนะ ตี้ในกำกล่าว แม่นก่อ ญาติโยมตังหลาย มันมีในหั้นเลยเหรอ แม่นนะ มันมีในหั้นตวย ปีศาจ ภูตะกาลีนะ มันหังในหั้น มันเกิดมีกำมันแต๊เหรอ ไจยา ไจยา อันว่าพญานาคและนางนาคตังหลาย อันอยู่ในห้วยหนอง ในบ่อ ในบึง ในหนอง ไทยทำในโศกเหวเลิก มันว่าว่านะ ญาติโยมตังหลาย สิ่งเหล่านี้มันมีฤทธิ์ของมันโลด เฮาเกยได้ยินก๋านแบ่งเขตก่อ ญาติโยมตังหลาย เฮาเกยได้ยินก๋านแบ่งเขตก่อ นะ เฮาเกยได้ยินก๋านแบ่งเขตก่อ แม้แต่ตึงวันนี้ หลักดินแดนเขมรกับประเทศไทยเนาะ จะติดต๋ามข่าวนะ มันจะสนุกเหมือนกั๋นนะ เอาฟังเต๊อะ นักข่าวก็มาอู้นะ ปัจจุบันนี้ในเขตตี้มันตกลงกั๋นไม่ได้ มันเหลืออยู่ 10 กว่าเขต เปิ้นว่า มันเหลืออยู่ 10 กว่าหลักกั๋นเนี่ย ตึงวันนี้นะ สมัยแต่ก่อนนี่ ตั้งแต่ตี้ประเทศฝรั่งเศสเนาะ เปิ้นมาปกครองเมืองเขมร ประเทศไทยสมัยนั้นเปิ้นก็เอาหลายสิ่งหลายอย่างนะ แม้แต่เหตุ เอาแม้แต่ แม่นดอยก็เอา แม้แต่บนดอย เปิ้นก็เอาสันปันน้ำ ต๋ามตี้เลียบตี้ราบ เปิ้นก็เอาหยัง เอาห้วย เอาหนอง เอาเป๋นเกตกั๋น แม้แต่ก๋านแป๋งไฮ่แป๋งนา เขาก็ยังกั๋น ยังญาติโยมตังหลาย นี่ฤทธิ์ของนี่ลอ มันก็ฤทธิเตจะของสิ่งหมู่นี้ มันมีผญาชนะอยู่นี่ลอ ญาติโยมตังหลาย นี่ เขตคันภูดอยดงดวงเนี่ย ในธรรมเปิ้นก็ตึงว่าหรอก ภูดอยดงดวง เหวดอยหลวง ดอยน้อย ดอยใหญ่ อันอยู่ในไพร ปกคลุมได้โดยไม้ ปกคลุมได้โดยหยัง รุกขา สิ่งเหล่านี้ต่างๆ นานา ก็มีฤทธาหื้อได้บังเกิดเป๋นสิ่งประเสริฐ ฤทธิ์ประจ๋ำตั๋วของมันลอ นั่นก็ บางตี้บางแห่งก็เพียวขึ้นไปเทิมนี่ บางตี้บางแห่งก็เพียวขึ้นไปเทิมนี่ เอาแป๋งไฮ่ เอาแป๋งนา เอาแป๋งตี้ปลูกฟักปลูกไม้หยังก็ได้ ญาติโยมตังหลาย นี่ก็เป๋นผญาชนะของมันลอ เนี่ย เปิ้นก็เลยฮ้องเอาตี้มีประโยชน์ บังเกิดประโยชน์ขึ้นมาเนี่ย ศรัทธา เอามาเป๋นตี้หยัง มาเป๋นตี้เปิ้ง มาเป๋นตี้จั้ง มาเป๋นสัจจะบารมี สิ่งเหล่านี้มันหื้อสัจจะหื้อกั๋นลอ มันมีสัจจะของมันนะ เผิกเทิมนี่เป๋นของสูเน่อ เผิกเทิมนี่เป๋นของข้าเน่อ ปูนสันดอยลงมา เอานี่เป๋นเดนก๋างเน่อ ฝังหลักเดช ฝังหลักฝังตี้ หื้อมันมีอยู่นี่ นี่ญาติโยมตังหลาย นี่ก็เหมือนกั๋นนะ ถือว่ามันมีฤทธิ์มีเดช มีผญาชนะของมันอยู่หั้นแล้ว ดังนั้นเฮาฟังนะ ญาติโยมหลาย สิ่งเหล่านี้มันก็มีประโยชน์จักอย่าง และแหมอย่างนึ่งก็เป๋นสิ่งตี้หยังตี้สูงยิ่ง เป๋นตี้ใก้สวรรค์จั๊นฟ้า เป๋นตี้ใก้จะอาศัยเถิงเตวดา อันอยู่ฟากฟ้าสองสวรรค์โล พญาอินทร์ใจ้กาอยู่หั้นน่ะ โอ้ พญาอินตาต๋นผ่านแผ้ว ต๋นเลิศแล้วหนอดีงาม ต๋นติดต๋ามไปโดยเสนาหารมวลหมู่ อันได้มาสิงสู่อยู่ยอดอยู่คานทอน โอ้ สดเวนตาโน่น สมัยเก่าเฮาจ๋ำได้ก่อ บุคคลผู้หันประโยชน์แก่ดงดอยหมู่นี้ก็ใผ ครูบาเจ้าสิริวิจัยโย เฮาหันดู มาแป๋งเดินตางลุกบ้านป๋างเมืองดี้ มาอยู่นี่บ้านห้วยแหน อาตมาภาพก็ใจ๊ระยะเวลานับเดือนกั๋นนะ ญาติโยมตังหลาย เตียวตางมาตั้งแต่เดือน 6 เตียวตางมาตั้งแต่เดือน 5 แฮม 3 ค่ำ เดินตางมา หามกั๋นมา ดู ดู ลูกวัดลงนั่ง หามเลาะดอย พดบ้านห้วยโป่ง เว้ย เลยเลย ข้ามห้วย พดบ้านห้วยโป่ง พดบ้านห้วยโป่ง ข้ามยังห้วยถาก ดู มาสดเอาบ้านแพะไต่มา บ้านแพะไต่ปัจจุบันนี่เป๋นบ้านฮ้างไปแล้ว โป่ง โป่งหอ โป่งบ้านหอ แถวๆ ใต้วัดห้วยแหนเฮานี้ ใต้ของหม่อนพระธาตุผาควงเฮานี้ โอ้ เดินตางมาเถิงวัดพระธาตุผาควงเฮา มาเถิงดอยพระธาตุผาควงเฮา นะ มาแป๋งก่อร่างตั้งแต่เดือน 6 ออก ดู ญาติโยมตังหลาย จ๋นไปเถิงเดือน 6 เป๊ง 1 จะแล้ว ดู ยอยกหมายต๋าม พ.ศ. 2471 ดู แป๋งพระธาตุเอาไว้ตรงไหน ไหว้สาครับท่านพระครู ยกมือ 10 นิ้ว เปิ้นถามมาตางเฟซบุ๊กไลฟ์นะ ญาติโยมตังหลาย คนตี้ฟังวิทยุนะครับ อันนี้เปิ้นฟังมาถามตางเฟซบุ๊กไลฟ์ ถามว่าแจ้ห่มฝนตกก่อสักเม็ดครับพระครูเอ๋ย เดี๋ยวนี้มีเตี้ยแดดฮ้อน ซ้ำเมื่อตะกี้ ปะโต้ ปะหยังกับแกงกั๋นนี่นะ ปะโต้ จุงศพล่องตางเมื่อตะกี้แดดนะฮ้อน เพียมาเถิงไปหิ้ว ก่ำลังจะเอาศพเวียนเมรุ บดมา เอาไปเข้าศาลาแล้ว เฮามากึ๊ดในใจ๋ ถ้ามึงเตียวมาดุมๆ ยังเป๋นคนนี่ กูอยู่โวกๆ จ้วยกั๋นลุกกุยห้าวเว้ย ยามเปิ้นเข้าห่ม บดมา ยามเปิ้นอยู่ ยามเปิ้นจุงจะลองมัดแดดฮ้อน ปะโต้ หน้าผากผมเดียมตวงๆ นะ ตะกี้นะ ปิ๊กมา มาอาบน้ำ นะครับ ไหว้สาท่านพระครูครับ ตะกี้นี่ บ่าเดี่ยวนี้มันตกสักเม็ดอะ น่ะ แดดเจ๊งลึ่งอะ มาเถิงปุ๊บก็ตากผ้า มาซักผ้าละไว้แต่เจ๊าพุ้นละ ไฟดับแหม เมาก็จกผ้าก็ใส่ถังปั่น กดบิด ดังแต๊ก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  แบบป้าโธ่ เป๋นลายได้หัว เป๋นลืมไปฝนตก เป๋นนะ ไฟดับ จะเป๋นขนใส่รถเข็นปู๊น อยู่ไปตากฮาวก๋างเด่นปู๊น น้ำใหญ่โซะ โซะ โซะไปสุดตางจ้ะนะ มันบ่มีตี้ปั่นแฮงหรอกนะครับ ขอไหว้สาท่านพระครูเปิ้นตั๊กเข้ามาเน่อ นะ เนี่ยก็หันครูบาเจ้าสิริวิจัยโย เปิ้นก็เดินตางมาหาม เปิ้นมายุคนั้นเป๋นยุคหาม มีรถก้า รถคนเมืองอะเนาะ ตังหลวงเฮานี่ เปิ้นมีก็มีตังเขตเมืองเจียงใหม่ เขตในหั้วในเวียงก็จะมีอยู่ แต่เขตในหมู่บ้านบ้านนอกนี่บ่มีนะ ครูบาศรีวิจัยยังหามกั๋นมา เปิ้นว่า หามก้องหามก๋อง เป๋นก๋องมองเซิงว่า คนหมู่เก่าอู้ฟัง แม่หลวงติ๊ด ลักษฐาน อายุ 103 ปี๋ เปิ้นต๋าย เปิ้นอู้ฟัง โก้ก้องนี่เปิ้นแป๋งเป๋น อัน เปิ้นแห่กั๋นมาคนกู้คนกู้ว่าก้อง นี่ เป๋น 10 กู้ปู๊นเนาะ แห่ขึ้นห้วยมาซึ่ง อึดซึ่ง มันว่า โอ้ เสียงนี่ดูโต่งอยู่นะ ฟังได้ยินหมดอะ เปิ้นว่า โอ้ เสียงกำ เสียงก้องบ้านก้องเมืองลึงๆ อะ นี่ มันเจ้ เปิ้นว่าไปแห่เอากั๋นเนี่ยนะ ญาติโยมตังหลาย แห่ตังลำพูนเปิ้นก็แห่มา มันเจ้กะเฮาแห่อย่างเดียวนะ ลูกศิษย์ลูกหาเปิ้นก็แห่มาตวย ก้องก๋องนี่โตโตเสียงเหี่ยไห้ ไต่แผ่นดินน่ะ อึดซึ่ง อึดซึ่งอะ เปิ้นว่า เพียมาเถิงเปิ้นก็ขึ้นดอย ก้าอยู่บนดอยนั่น บ้านเฮานี่ได้ยินเสียงหมด เสียงก้อง เสียงก๋องครูบาว่านะ ไปเถิงปุ๊บ เปิ้นก็ปากั๋นกราบไหว้วันตา ครูบาก็ตกล่างสร้างแป๋งแหกพระธาตุ สมัยเก่าตุ๊เป๋นละอ่อนจะมีตางเลาะอยู่เส้นนึ่ง เลาะดอยปู๊น ก๋างแพะลายห้วยถากปู๊น ห้วยถากเส้นไหน เปิ้นเจื้อว่าเป๋นหนตางแม่เลี้ยงเมืองแก้ว เปิ้นว่า ติดต๋ามครูบาเจ้าสิริวิจัยโย ขนหิน ขนดิน ขนทราย โตยครูบาเจ้าศรีวิจัยไปแป๋งพระธาตุ ดู เปิ้นอู้จานี่นะ หนตางเส้นนั้นนะ แหม ตั๋วหลวงเฮายังอู้หื้อฟังอยู่ลูก แล้วเป๋นหนตางเลาะเก่าละ วันนั้นตุ๊เจ้าตี้ไปถอน เฮาปรากฏว่า เอ๊ะ เฮาก็นึกว่ามันจะคงจะพดหนตางเส้นปู๊น วันนั้นตุ๊เจ้าไปถอนคน เปิ้นไปเป๋นลม ก๋างแพะ ก๋างป่า ภูดอย ดงดวง ดอยหลวง ดอย เฮาก็ไปถอนเปิ้น เปิ้นเป๋นลม กับคนก็ปากั๋นไปเปิ้น ไปสะปาย ไปเอาเปิ้นเกาะคอเนาะ ปอกคอมา แห่กำหลงมันเฮาแห่ปอกคอ บางตี้ฮ้องเจกอง หันก่อ หันก่อ เจกอง บางตี้ฮ้อง ถ้าขี่นี่มันได้ ถ้าขี่เห็นลักษณะนึ่ง ขี่ก็ขึ้นอยู่บนหมดเหมือนพระนาคแก้ว แข้งห้อยลงมาไปหลังไปอ่ะ กะลัดก็แห่เพ่ อันนั้นฮ้องขี่คอ ถ้าเกาะคอนี่ เอาขึ้นยองเติ๊บปึ๊บ ได้ เอามือห้อยคอนี่ มือก่ายบ่านี่ แหม เปิ้นก็เอาเกาะคอกั๋นออกมาวัน โอ้ ไหว้สาครับตุ๊ปี้ ไหว้สาครับ โอ้ ไปว่าเปิ้นเพียก โอ้ หน้าผากไข่กวางไปแล้ววันนี้แหละ โอ้ อันอื่นเฮาบ่มีปัญหานะ ตั้งแต่บวชมานี่นี่ เนี่ย ผมก็บ่งอกหรอก อายุก็ขนาดนี้แล้วบ่งอกสักเส้นก็บ่มีนะ เขี้ยวก็มันหั่งกู้ซี่อะ แต่มันก็มีหางไปพ่อง แต่เรื่องหน้าผากนี่มันก็ตึงเถิกขึ้นสูงพ่อง กำเดียวนี่ เพราะจะเป๋นฝ่ามือบ่กะ ตั้งแต่ตี๋นผมลงมาหากิ้ว เออ มีมันก็ช่างผ่อเนาะ นะครับ ตั้งแต่ตี๋นผมลงมาหากิ้ว เราบ่เห็นฝ่ามือบ่ดอกเดี๋ยวนี้นะครับ แล้วก็ยังว่าเนาะ มันเขาก็จะได้แต่งได้ยองหยัง ได้แต่งได้ยองหยังก็ปล่อยมันไปเป๋นไปต๋ามกาลเวลาน่ะนะ ผมก็อู้เรื่องนะครับ นะ ฤทธิ์เดชนะครับ พโยจนะแห่งภูดอยดงหลวง ตี้เปิ้นได้เจิญขึ้นมาในธรรมใจ๋น้อยนะครับ นะ ในธรรมใจ๋น้อยตี้เฮาเตศน์ เจริญพรคุณโยมแม่เน้อ สาธุ วันนี้ออกวิทยุนะครับเน้อ FM 106.50 นะครับ ออกวิทยุ วันนี้มีก๋านโทรได้นะ นะ ญาติโยมตังหลาย แต่โทรเบอร์เน้อ วันนี้เฮาจะเปิดหื้อโทร ถ้าคนใดจะโทรก็โทร แต่ว่าต๋อนนี้มันโทรเตี้ย เอาไว้ตังป๋าย รอเฮาอู้จบแล้วหมดปู๊น เฮาก็จะเปิดหื้อโทร ประมาณสัก 6-7 นาทีตังป๋าย เดี๋ยวนี้ต้วนเตียวเวลามาได้ 23 นาทีอยู่โลด มันไม่ได้เมินเนี่ย จะไปเปิดหื้อต๋อนนี้กะ เดี๋ยวกะ มันจะอู้บ่จบอีกเนี่ย นะ อันนี้ผมก็เปิดโอกาสหื้อเปิ้นได้ถามมา นะ เรื่องอันพโยจนะแห่งภูดอยดงหลวงสิ่งเหล่านี้ ครับผม เปิ้นขอหื้อต๋ามไฟสว่างสว่างหน่อย ตะกี้ผมออก ตะกี้ผมอาจจะเปงอะปี้ครับ ก็ยังว่าเนาะ บ่าเดี๋ยวนี้ปลั๊กไฟมันอยู่ปู๊นเนาะ จะลุกไปเต๊กก็บ่ได้นะ พอเฮาออกวิทยุเนี่ยก็เสียงก็จะไก๋ไปไก๋ไป เสียงก็จะไก๋ไปไก๋ไปเนาะนะครับ อู้เรื่องพโยจนะนะครับ ขอไหว้สาเด้อนะครับ ตุ๊น้องนะครับเนาะ อันนี้เปิ้นตั๊กมานะครับ จากอันครูบาเจ้านะครับ แห่งเมืองหมาย ดินแดนก๋องเข้า วันนั้นเฮาก็ไปฮ่วมกิ๋นสลากบ้านเปิ้น เปิ้นก็ฮักษาฮีตฮอยประเพณีอันดีอันงามของเปิ้น เปิ้นก็ใจ๊ก๋องเข้าเป๋นครัวตานนะ นะ ตุ๊เจ้าก็ได้มาหลายแก่น ก็แจกมาสุดนะ มาเผียววัดเลยสองแก่น ปี๋นี้โจคดี ได้ก๋องเข้าคอกิ่วแก่นนึ่ง เป๋นก๋องเข้าน้อยจักงำ เปิ้นแป๋งเป๋นเมืองหมด โอ้ ลายขาวดำเนี่ย ญาติโยม เปิ้นเอาหื้อเฮาจัดงามลูกไปได้วันนั้น อ๋อ ลายขาวดำเป๋นก๋องเข้าคอกิ่วนะ ตี๋นสูงจัดเดี้ย นี่ วันนั้นแอ่นน้อยนะ แอ่นน้อย เป๋นก๋องเข้าแก่นน้อยนะ ตี้เหลียๆ แอ่นใหญ่ๆ โอ้ เมียเขาแจกก็จะเสี้ยงเนาะ โอ้โห แม่นนะครับผม ถ้าตุ๊เจ้าต๋นใดได้บอกว่าเป๋นตุ๊เก๋เนี่ย ถ้าว่ามีหนวดนี่บ่ใจ้ เอ้า ถ้ามันจะต้องมีวาวไว้สักหน่อยนะครับ จ๋ำง่ายนะครับ ตุ๊ปี้ครับ นะ แต่ถ้าหมู่ตี้เปิ้นออกวิทยุนี่ยังแควนหน่อย เพราะเฮาคนแก่เปิ้นฟังวิทยุ มันบ่ได้หันตั๋วครับปี้ นะ หมู่วิทยุเนี่ยนะ แต่อย่างเฮานี่ เฮาดูต่างผ่อหากั๋นนะ แต่คนเฒ่าเปิ้นฟังวิทยุนะครับ นะ เปิ้นบ่ได้หันเฮาอะ เอ้ย เปิ้นหันแล้วก็ไปหันตั๋วแต๊ ต๋อนตี้ไปเตศน์โลดนะครับ ต๋อนตี้ไปเตศน์บ้านเปิ้นเมืองเปิ้น เปิ้น โอ้ ฟังเสียง ป้ออย่างกับสีเต้าฮื้อ เออ เปิ้นว่า ป้อเต้าสีกับเขาก็ปด ไผต้องลูกหวาดก็เนี่ยนะ เปิ้นว่าฟังเสียงสีปดเต้าฮื้อ เฮาก็กึ๊ดว่า เปิ้นจะได้เปิ้นได้เฟียกเฮาเต็มจัง เปิ้นว่า โอ้ ฟังเสียงใจ๋ตัว เอาฟังเสียงอย่างกับปดตุ้ย ฟังเสียงอย่างกับปดตุ้ย เปิ้นว่า มาหันตั๋วแต๊ ป๊าดโธ่ แม่ เปิ้นว่าหังจะได้ว่า เปิงเสียงเงียนเนาะ โอ้ เปิ้นว่าเฮาจะได้ นะครับ กะกำครั้งแรกแกหังตักว่า โอ้ ฟังเสียงนี่อย่างกับปดเต้าฮื้อนี่ เอ้ เปิ้นว่าฟังเสียงนี่ เปิ้นว่าอย่างกับหยังเท่ากับปดลูก โอ้ ไฟต้องลูกว่าว จะได้เปิ้นฟังเข้าเต็มนี่ ฟังเสียงอย่างกับปดตุ้ยนี่ ว่าเปิ้นว่า นะครับ เออ เนาะ เถิงไหนแล้วตะกี้ อ้อ นะครับ ขโยจนะแห่งภูดอยดงหลวง มันเป๋นได้ตึงเขต เป๋นได้ตึงขีดคั่น เป๋นได้ตึงสัน ปั๋นน้ำ เปิ้นเอามาเป๋นหยังญาติโยม เอามาเป๋นพยัญชนะของมันโล เอามาเป๋นเขตน่ะ มันบ่ได้มีฤทธีของมันนะ มันมีฤทธีอย่างเดียว ประโยชน์ ประโยชน์ก็ต้องเป๋นอันนี้ของมันอยู่แล้ว ญาติโยมตังหลาย แม่นก่อ สัจจะอยู่หั้นอยู่แล้ว มันละลดโล ห้วย นี่ อย่างกับบ้านสมัยเก่านี่ อย่างกับเขตติดต่อป่างเผือกตังตกของบ้านห้วยแหน บ้านใหม่สามัคคีวัดห้วยแหนเฮานี่ สมัยแต่ก่อนเป๋นบ้านห้วยแหน อยู่ลายน้ำสอยฝั่งตังตก มันเดี๋ยวขึ้นมาอยู่ลายน้ำสอยฝั่งตังออก ติดดอยปู้น ลูกเก่า ก็มีเขตทางทิศตะวันตก ติดต่ออำเภอเมืองปาน ก็ใจ๊ห้วย จื้อว่าห้วยถาก นะ ห้วยถากนี่ เอามาเป๋นหยัง เป๋นเขตกั้นระหว่างบ้านสบหลีหมู่ 6 กับบ้านห้วยแหน นี่ ปัจจุบันเป๋นบ้านใหม่สามัคคีหมู่ 6 บ้านสองบ้านนี่อยู่คนละฟากดอยห่าง ตี้ตุ๊เจ้าได้อู้น่ะนะ น่ะ เลยปะฮอยล้อ บ่าเก่าเปิ้นฮ้องว่าฮอยล้อ มัน แม่เลี้ยงนางแก้ว เปิ้นว่า ติดต๋ามครูบาเจ้าสลีวิจัยตวยแป๋งธาตุ นี่ญาติโยม ก็ได้ใจ๊สัจจะแห่งห้วยเนี่ย โลกฮีตฮอยจ๋นเถิงปัจจุบันนี่ยังมีอยู่ ยุคเก่า ฟังคนเฒ่าเปิ้นอู้เฮาฟัง เปิ้นว่า โอ้ ไปปวยหลวงวัดสบหลีนี่ แห่ไปหากั๋นนี่ ปะโต้ ยุคเก่านี่แป๋งผาสาท บ่ใจ้ผาสาทศพนะ เป๋นผาสาทครัวตาน ผาสาทครัวตานนี่ยังมีอยู่ อาตมาภาพก็ยังสืบแป๋งมาอยู่ วิธีก๋านสานผาสาทนี่ แต่อย่างว่านะ เฮาจะมาแป๋งเนาะ ก็ก๋ำลังคนจ้วยก็บ่มี เลยเอาแป๋งแผ่นไม้นี่ง่ายตี้สุด เอาไม้งิ้วเยียะไปเยียะ มันจะได้ง่ายตี้สุด กระดาษรูปหั้น ยุคเก่านี่ กระดาษเงี่ยง กระดาษสี กระดาษสะท้อนแสงนี่ สมัยเก่าแต๊ๆ ป้อหลวงหนานตี้เปิ้นสอนเฮาใจ๊กระดาษตองกะลิกโลเยียะ กระดาษตองกะลิกนี่เป๋นกระดาษตะกั่วชนิดนึ่ง ซึ่งจะมีได้ใจ๊อยู่สองด้าน ด้านนึ่งจะเป๋นสี มันเป๋นสีอย่างกั๋นเลย เป๋นอย่างสีกระดาษไกเหลาของเฮาเนี่ย ญาติโยมตังหลาย แต่มันจะดัง ดังก๊อบแก๊บแก๊บ จะแข็งเหมือนกับกระดาษตี้เปิ้นเอาแป๋งยันต์นี่ แป๋งอันเลย เปิ้นเอาแป๋งขจมโล ถ้าเฮาเอามาจี้แป๋งบ่อนขจมนี่มันจะบ่แตก อันนี้ก็เหมือนกั๋น เปิ้นตองนี่ เปิ้นตองผุดแล้วปุ๊บ เปิ้นจะเอาแป๋งหยังของมัน จะเอาแป๋งตี๋นห้อยนะ จะเอาแป๋งตี๋นจายของมันนะ ญาติโยม ตี๋นจายผาสาทนะ เปิ้นสอนเฮา อันเนี้ยกระดาษอันเนี้ยแป๋งตี๋นจายงามเนี่ย เปิ้นจะเอาไว้สองอย่างอะนะ นึ่งคือแป๋งตี๋นจาย สองเอาไว้มุงจ๋อง เปิ้นว่า เอาไว้มุงจ๋อง ถ้าเอาไว้มุงจ๋องนี่จะติดกาวลาเท็กซ์ ยุคเก่าแต๊ๆ เปิ้นว่ายางปีนนี่ต้องเอาหนุ่ย ต้องเอาฝ้าย เอาเข้ามาฝ้าย เข้ามาพันเหียก่อน เอาจุ๊บตัวยางปีนน่ะ เข้ามาติดหล่าวตวยไม้ ไม้บงเนาะ เก่าเนาะ เอาตอกเข้ามัด เปิ้นว่า มันจะติดดี มัดด้ายคือติดกับหั้นเหียก่อนนะ อันถ้าว่าเอาไปติดกับไม้ซื่อๆ นี่มันบ่ใค่ติดเต้าใด เพราะมันเป๋นกระดาษตองกะลิก เจริญพรเน่อ เปิ้นตักเข้ามา สาธุ นี่นะ นะครับ เจริญพร เปิ้นจะเอาเข้าไปติดนะ เปิ้นก็สอนเฮา เปิ้นวิธีก๋านแป๋ง ปัจจุบันนี่ใจ๊กระดาษไกเหลาเป๋นนำแล้ว มันต๋ายสี แล้วปอยก็จะแป๋งหื้อใหม่ก็ละขว้าง เนี่ยญาติโยมตังหลาย ไปติดใหม่ มันง่ายกว่ากั๋นลอ ยุคเก่านี่กระดาษนี่เปิ้นแป๋ง อายุมันยืน ยืนแต๊ๆ ญาติโยมตังหลาย ตุ๊สมัยเก่าตุ๊เก็บไว้ต๋อนตี้ตุ๊บวชต๋อนนั้นปี๋ 42 มาเถิงตุ๊ ยุคตุ๊เป๊กนี่นะ มาเถิงยุคตุ๊เป๊กปี๋ 50 กระดาษชุดนั้นตี้ยังเหลืออยู่หั้นปึกนึ่ง ยังเอามาใจ๊ได้อยู่ โอ้ เฮาก็กิ๋นแหนงได้เอามาใจ๊ เพียงว่าฮู้เดียวว่าเปิ้นเลิกผลิตแล้ว เฮาก็ลืมมาเก็บเหียตึงหมด มาเอามาใจ๊ใส่ขจม ปรากฏว่าแต่ละตี้เปิ้นยืมไปก็ไปทะลุทะลาย หายสูญไปเหีย แน่ ญาติโยมตังหลาย ถ้าเฮาฮู้ว่าเปิ้นจ้ำผลิต เฮาก็จะเก็บไว้อยู่ ญาติโยมตังหลาย เนี่ย เปิ้นว่าเปิ้นแห่กั๋นข้ามห้วยถากเนี่ย แห่ข้ามห้วยถากไปหาตี้ไหน บ้านสบหลีลอ แห่ก้องแห่ก๋องกั๋นนะ เวลาเอาไปครั้งแรกนี่ก็เอาไปเป๋นสองต่อน เอาไปเถิงปู๊นก็ประกอบหื้อเป๋นต่อนเดียว แห่ไปนะ แห่ไปเถิงสบหลี เปิ้นก็ประกอบไปเถิงสบหลี เปิ้นก็ไปฮับบ้านใผก็ไปจุบ้านหลังนั้น แห่เข้าวัดเข้าวาไป เนี่ย ญาติโยมตังหลายก็ข้าม ก็ใจ๊สัจจะอธิษฐาน ใจ๊สัจจะแห่งก๋านฮู้ ใจ๊สัญญาสัจจะแห่งหยัง จ๋ำได้หมายฮู้ก็เอาห้วยถากนรกเป๋นเก๋ณฑ์ ญาติโยมตังหลาย แน่ เอาห้วยถากนะเป๋นเก๋ณฑ์ ไปกิ๋นสลากเผือกตางปู๊นสมัยเก่า ป่วยเส้นสลาก กิ๋นข้าวในก๋วยสลาก มันจะได้กิ๋นข้าวตอนฮ่วมงานอย่างสมัยเดียว ก่อนตอนยุคเก่า เปิ้นอู้ฟังว่าป่วยเส้นสลากนี่ ก็เอากำกิ๋นในก๋วยหั้นนะ เหียปิ๊กลุกเมืองสบหลีไปกิ๋นสลากฮ่วมกั๋นมา มาเถิงห้วยถากก็มาเตกิ๋นตี้ห้วยถากหั้นนะ แหม นี่มาเตสำหรับกิ๋นกำกิ๋นในก๋วย มาตี้ห้วยถากหั้นนะ นี่ มันมีสัจจะของมันนะ ญาติโยมตังหลาย สิ่งหมู่นี่ นี่แหละ เน็ตก่อ เหลี่ยมหัว เอา เอา อาจ๋ารย์มาเนาะ ผูกพ่อง ผูกพ่องอยู่นะ เปิ้นถามมา นะ อันนี้เฮาก็ไปฟังเปิ้นมาแหมตอนนะครับ ก็ไปอ่านเปิ้นมาแหมตอนนึ่งก็นะครับ นะ เลยมาอู้ฮู้ฟังนี่ ในส่วนตี้อันเป๋นข้อมูลเหล่านี้นะ ญาติโยมตังหลาย นะ เพราะว่าเฮาไปฮู้มาจากกำว่าหยัง คัคนา ตี้ตุ๊เจ้าได้อู้ฮู้ฟังน่ะ ก็มีในหั้นเหมือนกั๋นลูก คัคนาก็คือหยัง ก็คือจั๊น จั๊นอากาศ จั๊นโอโซน ตี้มันคอยคุ้มครองโลก มันเป๋นจั๊นจั๊นนึ่ง อันนี้ก็เป๋นเสมียนขอบขอบนึ่ง แห่งก๋านฮับฮู้ โดยอันเป๋นสัจธรรม อันเป๋นรูปธรรมตี้เฮาฮู้อยู่หั้น แต่คัคนาเฮาผ่อบ่หัน เฮาก็เลยเอามาฟัง ฟังหื้อเป๋นหยัง ไหว้สาครับ สามเณรศาลาหลวง คนบ่าเก่าล้านนาเวียงละกอน ไหว้สาครับ ปี้ครับ นะ เฮาก็เลยเอามาอู้ฮู้ฟัง ญาติโยมตังหลาย เพราะมันฮู้หั้นเด้ นี่ อันนี้จบไปแล้วนะ ปอนั้นนะ นะครับ ต่อไป เรื่องผีเสื้อ ผีเสื้อบกและผีเสื้อน้ำ อ๋อ อ๋อ แม่นนะครับ นะ สมัยเดี๋ยวนี้ยังกั๋นแต๊ แต๊ครับ ตุ๊ปี้ครับ มันสบายครับ เนาะ มันสบาย มันง่าย สมัยเดียวนะครับ อ้าว เดี๋ยวนี้ เรื่องผีเสื้อนี่ อันนี้หลาน อันนี้หลานของเปิ้นถาม ตั๋วปอนั้นแล้วเป๋นตั๋วแทนนะครับ เรื่องเกี่ยวกับผีเสื้อนี่ ผีเสื้อ ละอ่อนมาใค่ฮู้ว่าผี กำว่าผีเสื้อ นี่ตี้ตุ๊เจ้าได้อู้ไป มันมีแต๊ก่อลูก ผู้ฟังพอ เออ ก็มันมี ก็มีแต๊นะครับ มันมีในตั๋ว ในบท บทนึ่ง นะ มันมีในบท บทนึ่ง ตี้มีในกำหั้นว่า คัมภีรโส ปีนา เขตนา ขีปีศาจภูตากาลี ชัยยะ ชัยยะ อันว่าพญานาคและนางนาคตังหลาย อันอยู่ในห้วย ในบ่อ ในบึง ถ้ำหนอง และในโศกเหวเลิกก็ดี ปีศาจภูตากาลี ชัยยะ ชัยยะ อันว่าผีปริศาจฮ้าย ผีเสื้อน้ำ และผีเสื้อบกก็ดี เนี่ยฮะ แสดงว่าเปิ้นก็ฟังแต๊ ละอ่อนมันก็ถ่ายฟังเต๊ ละ ปอต๋าเปิ้นเนาะ ปอปู่กับปอต๋าเปิ้นพ่องนะ ละอ่อนก็เลยถามนะ กับปอต๋าเปิ้นน่ะ ปอปู่เปิ้นน่ะ เป๋นคนต่อสายหื้อนะครับ ก็ละอ่อนบ่ใค่ฮู้เรื่องกำว่าผีเสื้อน้ำและผีเสื้อบกนะ ละอ่อนตะคืนมันมีความมานี่ มันก็ถามเนาะ ตุ๊ปี้ เออ ท่านพระอาจารย์คะ มันก็ถามอย่างไร ผีเสื้อนี่เป็นผีเสื้อแบบที่ปีกสวยๆ ใช่ไหมคะ ป้า เจ้า ผีเสื้อปีกสวยๆ น่ะ คือผีเสื้อเนี่ยยัง ตี้คนเมืองเขาฮ้องว่ากำเบ้อ เอ้ย แม่นก่อ ตี้คนเมืองเขาว่ากำเบ้อ แต่ผีเสื้อนี่เนี่ย ผีเสื้อนี่เปิ้นเปรียบดังหยัง ผีเสื้อทะลงทรงเครื่อง เครื่องของเปิ้น ผีเสื้อบ้าน ผีเสื้อเมือง แม่นก่อ อารักษ์ ผู้ทรงบ้านทรงเมือง อย่างกับพระฮ้องมาขี่ตี้นั่งร่างทรงเขาเนี่ยกะ ญาติโยมตังหลาย ร่างทรง ก็เป๋นปู๊ดจะดุดจะดังหยัง ญาติโยมตังหลาย ผู้ผ่อเผ่า กำว่าผีเสื้อเนี่ย ก็คืออย่างผู้ผ่อเผ่าและดูแล อย่างกับผีเสื้อวัด เนี่ย ผู้ทะลงทรงซึ่งวัดแห่งนี้ คอยดูแลปัดเป่าสิ่งชั่วร้ายโพยภัย บ่หื้อมาก้ำก๋ายและถูกต้อง บ่หื้อมาจับ บ่หื้อมาต้อง บ่หื้อได้ผิดแผก บ่หื้อได้แปลกออกไป เฮาก็ไปฟังญาติโยมตังหลาย มันใจ้ว่ามีแค่อย่างตี้กะตี้เฮาก็ฮับฮู้กั๋นนะ แม้แต่กู้ตี้กู้ตาง ภูดอยดงหลวงตี้เฮาว่ามาเนี่ย ก็ยังมีอยู่ ฟังในธรรมหมาขนคำเก่าฮัลโหล ญาติโยมตังหลาย โอ้ ตี้ว่า อันนางบัวตองน่ะโจดลงไปน่ะ ไปตกอยู่ผีเสื้อห้วยเจ็ด ตุ่มผีอยู่หนองสดออก โอ้ ผีเสื้อห้วยก็เลยยกเงินยกคำ อันตี้เป๋นน้ำหนองน้ำเลือดหยังนั้นหื้อหื้อหมดโล แน่ เนี่ย ญาติโยมตังหลาย อันนั้นก็เรื่องราวตี้มันเป๋นธรรม เป๋นนิยาย เป๋นนิทาน เป๋นต๋ำนานของเก่า ตี้มีความผูกพันกับก๋านเล่าเกี่ยวกับผีเสื้อของเฮานี้ แม้แต่ข้าวสลากหมากไม้เฮาก็ยังกั๋นยัง ญาติโยมตังหลาย ต๋ำนานก็เกิดย้อนหยังนะ ผีเสื้อผู้ปกปักฮักษาเนี่ยกะ ส่วนมากจะอยู่ในลักษณะของผู้เป๋นยักษ์ หมู่นี้นะ อยู่ในลักษณะของก๋านเป๋นยักษ์ เนี่ยแต่เปรียบเทียบกั๋นหยัง โอ้ ผีเสื้อวัดเนี่ยลก บางพ่องก็ โอ้ กะยักษ์ ตุ๊เจ้าเฒ่า ตุ๊เจ้าเถิบ ปุงปันกะท่องกะถา มีวิชาอาคม จบสูง บอกหื้อใผนะกะ สุดท้ายห่วงไว้ ต๋ายไปเป๋นผีกะยักษ์ เต้าว่าจะเจ็บนะบางคนนี่นะ เอาอยู่ป้อมใค่เฮียนอยู่ป้อม ว่าอาจ๋ารย์เขาป้อมใค่เฮียนอย่างปุ้นนะ ญาติโยมตังหลาย เอาโธ่ มาเปียบมาเทียบนี่ เออ เอามาเปียบ เอามาเทียบ มาอู้มาจ๋า มาพรรณนาหื้อฟังแล้วนี่ ฟังแล้ว เฮ้ย จะบ่กั๋วบ่ มีฤทธิ์ดลบันดาลอะหยังได้ดั่งใจ๋ได้ นี่ หื้อฝนตกต้องต๋ามฤดูกาล ปัดเป่ากังกาหาฝนหื้อไปตกตี้อื่นตี้ไก๋ หื้อคดหื้อค่ายไปก่อนได้ นี่ญาติโยมตังหลาย ผีเสื้อในตี้นี้ก็คือหยัง ญาติโยมตังหลาย ผู้ผ่อเฝ้าดูแล นะ ผู้ผ่อเฝ้าดูแล ผีเสื้อน้ำก็ดูแลยังน้ำ ผีเสื้อประกาศ อันนี้โล ไปฟังผ่อ ผีเสื้อสมุทรหั้นโล อันนี้ในเรื่องของพระอภัยมณี แม่นก่อญาติโยมตังหลาย เออ โต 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 ไปเป่าแหน่หิมทะเลปู้น โต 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 น้ำเซาะหาดทราย ตังคืนคืน โต โต เปิ้นตี้จะจกปืน สุดท้ายมาจกปี่ เป่าแหน่หื้อหมู่บรรดาอันพราหมณ์ตังสามฟังกับน้องตั๋วเก่าลอ โต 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 เต้ โต เต้ แล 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 โต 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 ฟังเข้า ฟังเข้า เปิ้นก็หลับ ตั๋วก็หลับ หลับหมด นางผีเสื้อสมุทรมาหันใส่ ลักเอาหนีเหียไปอยู่ในถ้ำปู้น เออ แม่นแล้วครับตุ๊ปี้ครับ เทวดานี่ก็เป๋นผีอย่างนึ่งนะครับ แม้แต่นี่ ใจ๋ก๋างเฮานะครับ ความเจื้อถือเนี่ย แม้แต่นักวิชาก๋านบางคนเปิ้นก็เจาะจงไปแล้วนะครับ ว่าเทวดาก็คือผีอย่างนึ่งนะครับ เป๋นผู้ตี้ผ่อเฝ้าดูแลเหมือนกั๋น ฮับหน้าตี้เป๋น รปภ. อย่างตุ๊ปี้ว่าเนี่ย คอยดูแลผ่อเฝ้านะครับ นะ นัดเนาะ ก็เหมือนกับนัด นัดนะครับ นัด ผีนัดของพม่า เหมือนกั๋นก็เช่นเดียวกั๋นนะครับ คอยผ่อเฝ้าดูแล นี่ เนี่ยนะครับ เรื่องเกี่ยวกับผีเสื้อนี่ นี่ มันก็มีอยู่ทุก นี่ในวรรณคดียังมีนะครับ เอามาเล่าหานี่ สุดท้ายเป๋นอย่างใด มาต๋ายกับแหน่เฮาเดียวเหียโลโล โต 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 พระอภัยมณีเฮาก็เล่าหื้อละอ่อนฟัง ฟังนะ เออ โต พระอภัยมณีเป๋นไงอ่ะ เป่าปี่ก่ะ โต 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 ติ โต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  ติ แล้วมีจั่งซอไปเต็มหมู่นั่นน่ะเนาะ เออ โต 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 จั่งซอไปยินใส่ก็ดังตังลอน ก็ยามอดต๋าวันแลงก็ยุงหมด จะก๋ายเป๋นผี จะก๋ายเป๋นผีซอเนี่ยนะ เออ นาบุญผีเสื้อสมุทรมันจั่งซอ มัน อย่างบ้านเฮานี่เมียนี่ ผีเสื้อมันเมียงโลด ตังหลอนเสียนะ เออ โต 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 เนี่ย ญาติโยมตังหลาย ผีเสื้อสมุทรภาคก๋างเนาะ โอ้โห สุดท้ายเป๋นไดฟังอ่ะ โอ้ อกแตกต๋าย เนี่ย พระอภัยมณี อ้าว ลองกึ๊ดผ่อเต๊อะ อันนี้ก็เกี่ยวกับผีเสื้อนะ สลากหลวงเฮาก็ยังกั๋นยัง ป่อยเส้นป่อยหยังนี่ กำกิ๋นหื้อนางผีเสื้อ ผู้ผ่อเฝ้าดูแลเหลือโลด แล้วนิมนต์ตุ๊เจ้ามา สมัยเก่าเขียนใส่ใบเปล่า ใบหยังเขียนใส่อันนี้ ไม้ผิว ยังว่านะ ปาดมือผมก็มี เอาต๋ายละ เนี่ย ตั้งแต่อั้นเลยงดใจ๊ เลยมาใจ๊ใบต๋าลจ๋นฮอดปัจจุบัน ยุคบ่าเดี่ยวนี้ก็แซ่มไปทันสมัย บางตี้ก็ใจ๊กระดาษ ถ่ายเอกสารมาเป๋นนำแล้ว สุตินัง วัตตะเมตานัง ปาโต้ ขึ้นสุตินังหมด ว่าเส้นใหญ่ บ่ว่าเส้นน้อย ปาโต้ บางเตี้ยตานรถเก๋งเป๋นกั๋นปู้น ปาโต้ เส้นหวบเป๋นมัดเลย สุตินัง วัตตะเมตานัง สาลากาภัตตะตานัง นิพพานัง ปะระมัง สุขัง สมัยแต่ก่อนเปิ้นแบ่งนะ สุตินังก็ปอสุตินัง เจตนาตานังก็ปอเจตนาตานัง อิมินาก็ปออิมินา หงส์นี่ก็ว่าปอหงส์เนาะ หงส์นี่แต่งค่าวหื้อนะ หงส์เอ๋ยหงส์ บินบนแอ่นฟ้า เปิ้นหื้อว่าค่าวหื้อ บางตี้มีธรรมเนียมอยู่นะ ใจ้หายต้อมเดียว บางตี้ก็หื้อว่าต้อมเดียว เขียนตั๋วเมียงเป๋นหงส์ เขียนค่าวเป๋นหงส์เนี่ย หื้อเฮาน่ะล่าวลำดับตำดาไปต๋ามน่ะ ว่าแล้วหมดก็ปั๋นปอนโลก ว่าโต้ไปบางตี้บางแห่ง เจตนาตานัง อนุโมทามิ เส้นนี้ก็เป๋นเส้นแรก เอาไปแจกกั๋นเนี่ยบ่ได้อะ ว่าโต้ แม่นก่อ เป๋นก๋วยตี๋นจ๊าง มัดบางตี้ก็เป๋นก๋วยกุน เอาปากหยุ่มนี่ ได้ปุ๊บก็ยื่นหื้อ ปิ้วโลดนะ เออ ตุ๊ปี้เปิ้นตั๊กถามมานี่ สลากเหมย มันคือสลากจะใดแม่ คือตังเพนี่ มีกำเตียดตังเพนี่ ได้หันกับสลากสด สลากสดนี่ เกยไปกิ๋นอยู่เตื้อนึ่ง มาปี๋นึ่ง ไปตี้วัดพุทธสันติวิเวก อันนี้เป๋นเครื่องเปิ้นตานจุหะหอ นะครับ อันนี้สลากสด มันเป๋นเครื่องตาน เครื่องสด หมดละ กำกิ๋นกำคบ ยกมาเป๋นขันโตก ขันโตก สลากเหมยนี่ ตังจะห่มเฮานี่ มีกำเตื้อหอตุ๊ปี้ ลังจะยังตำรวจเหมย แดงตังหมดเหมย เจ๊จ้า สลากเหมยนี่เนาะครับเนาะ ตี้เปิ้นตั๊กเข้ามานี่ ถ้าคนฮู้คนใดเดี๋ยวผมจะไปสืบมาก่อนเนาะ เพราะตุ๊ปี้ถามมาละ เดี๋ยวอาทิตย์ วันติ๊ดนะครับ เดี๋ยวเฮาก็มาอู้กั๋นเรื่องนี้ วันติ๊ดเวลา 6 โมงเถิง 1 ทุ่มนะครับ เดี๋ยวผมจะไปเซาะสืบมาก่อนเน่อ กำว่าสลากเหมยนี่คือจาใดนะ เพราะอย่างว่านะ คนใดกะเปิ้นกะท่องกะตั๊กถามมาหลายสิ่งหลายอย่างนะครับ อันนี้ก็เปิ้นถามมานะนะครับ เรื่องผีเสื้อนี่นะ นะ ก็มาเป๋นเส้นสลากปัจจุบันนี่ลอ แม่นก่อญาติโยมตังหลาย นี่ก็เกิดจากผีเสื้อเหมือนกั๋น ในธรรมบางผูกนะ เปิ้นเล่ามาจานี่ เฮาก็ไปฮ่วมเปิ้น บางตี้ก็เป๋นก๋วย ถ้าเจตนาตานังวันนั้นไปฮ่วมวัดจ๊างเผือกเนี่ย ยื่นเส้นหื้อเปิ้นก็ยื่นก๋วยเฮาแหละ บ่ต้องปั๋นปอน แอ่น ม่วน เอากะโยม ติ้วหล่น ติ้วหล่น จี้กะม่วนกะมันว่า ปัดโธ่ ไปบางตี้บางแห่ง โอ้ อย่างโลงเฮา อันสุดตี้นังหมด โลงเพ โธ่ หงส์กะสุดตี้นัง เฮาป้อมฮู้บ่แบ่งออก วันนั้นกะ เอ้า ไปเจอวัดวัดนึ่ง เจ้อ ฟิวเจอร์บอร์ด ตึงแผ่นนะก้า มาแหกแป๋งเส้นนั่น โต้ ตั๋วหนังสือเขียนจัดงาม ตานเอาไว้ในปายผากนา เฮาไปหันแล้วปุ๊บ ไปเอิ้นแล้วหมดได้ 10 เส้น ป้าดโธ่ เฮาตึงกะว่าบ้านนี่เส้นนี่ตึงเส้นก๋วยใหญ่แน่นอน เอกตานหื้อตั๋วเก่าซ้ำเนี่ยกะ โต้ ยกเอาเส้นหมู่นั้นหื้อพระมาหมด วันนี้กูถ้าจะได้เส้นกั๋นหลวงบ่เฮ้ย ยะกะผ่อเส้นกะฮู้กะยะ โต้ โต้ เอาโต้ เกิ่งเอาตอกเข้ามัดกำ เถิงเวลาปั๋นปอน เตะออกมาอ่าน ป้าดโธ่ ยาวอย่างดาบมังกรยกนี่ โอ้โธ่ อ่านแล้วหมดได้รถเก๋งเป๋นกั๋นปู้นโล โอ้โธ่ โธ่ โธ่ ปิ๊กมาเถิงวัดเตะว่าสองแม่เคย 20 บาท ปู๋จารถคืนนี่ 20 บาท 40 เนี่ยเด้ อู้เล่นได้ อู้ม่วนไปนะ ขึ้นอีมีนาหมดนะตังเพนะ ญาติโยมตังหลาย นี่ อันนี้ก็เกิดจากหยัง ผีเสื้อเฮาเนี่ยโล นะครับ วันนี้ ความจริงก็อู้บรรยายหื้อละอ่อนฟังไปเมื่อคืนนั่นแหละกำนึ่งละนะ พอดีเปิ้นโทรมา ดูต่างว่า ถ้าเฮาโทรไปยังแควนหน่อย ตังค์เฮามัน เฮาโทรไปเนี่ยบ่ได้หรอก ตังค์เฮาเสี้ยง อันนี้พอดีเปิ้นโทรเข้ามา ตังค์เปิ้นปู้นโล ตังค์เฮานี่มันไปยัง รอดตั๋วไป บรรยายหื้อละอ่อนฟัง แล้วเปิ้นก็หื้อเฮามาอู้นี่แหมรอบนึ่งอี้เนี่ย แล้วขอเอาจื้อหลานบ่เอาประกำหื้อออกมา ยังปู่หลวงมันน่ะ หื้อออกนะครับ เนี่ยนะ เฮาก็เลยมาอู้กั๋นฟัง ผีเสื้อน้ำและผีเสื้อบก เนี่ย ผีเสื้อน้ำก็อย่างเช่น ผีเสื้อสมุทร แม้แต่อยู่บนอากาศก็ยังมี เฮาฟังในธรรมหยังกะ หอละมานก่อ ต๋อนหอละมานไปตวยอันนี้นะ ไปเซาะหา อันเอาสารไปส่งเมืองโลก๋านะ ไปส่งกรุงลงก๋านะ หันก่อ กรุงลงก๋านี่เปิ้นเล่าว่าเป๋น ปัจจุบันนี่เปิ้นสันนิษฐานว่าเป๋นแคว้นเมืองศรีลังกา อย่างเมืองประเทศอินเดีย กรุงลงก๋าเนี่ยนะ แล้วก็ฝั่งอโยธยาเนี่ยเป๋นเมืองอินเดียไปโลด ดู โหดนะ ว่ากับจะหาไปสักเตื้อ มันหันกับเตื้ออินเดียไปจะได้ อู้ อยู่กับตี้ว่าพระคับข้วยอะ ก็เดินตางข้ามมหาสมุทร ข้ามทะเลไป ข้ามแม่น้ำมหาสมุทรไป หอละมานโลด อยู่ขึ้นฟ้าไปกะ นางอากาศตะไลนี่ ญาติโยมตังหลาย ลักษณะเป๋นยักษ์นะ นางอากาศตะไลนี่ เป๋นยักษ์แม่ญิงฮั่งปู้หรอ อาศัยอยู่นะ อากาศก๋างหาว นางอากาศตะไล บ่ฮู้ว่าไป โต้ เป๋นยักษ์แม่ญิงฮั่งปู้ อาศัยอยู่อากาศก๋างหาว ตั๋วเปิบเป๋าแดงจึ่งขึ่งนี่ยะ ในธรรมว่าจะบ่กั๋วปู้น โต้ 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 ตั๋วเปิบเป๋าแดงจึ่งขึ่ง กวัดไกวกระบองน่ะ ดังวื่นหวั่นวื่นหวั่น ลงจากจั๊นฟ้าบุบุนสุนเมฆ เข้ามาสู่เขต ตะมือเข้าใส่หอละมาน หยุดอยู่ตรงนั้นนี่ อย่าเข้ามา ปะโต้ หอละมานสะดุ้งยั่ว เป๋นใผมาอยู่ตรงนี้ มาบังกูยังวะ อันกูเป๋นนางอากาศตะไล มึงจะไปไหน ก็ถามมัน บะเบะ บะเบะ กูจะไปนี่มันเจ๊ มันเป๋นจะได้เดียววะ ว่ากูได้จะได้ กูจะเอาสารเนี่ยไปส่งเมืองกรุงลงก๋า มึงมาเกิกอย่างนี้ ปะโต้ ก่อนตี้มึงจะเข้ากรุงลงก๋า มึงข้ามศพกูอีกก่อน ปะโต้ หอละมาน อู้ต๋ามซื่อ ไปเล่นไปซะ ไปซะเปรต ทำมาเป๋นแม่ญิงอะ ทำมาเป๋น อู้ต๋ามซื่อ เอา ปะโต้ ใครฟังธรรมว่าเต๊อะ ศรัทธาตังหลาย โอ้ จุมากมายลื่นเล่นเด้ ใช่ เป๋นแม่ญิงอะเนาะ โอ้ หอละมานตั๋วเป๋นวอกจ้ะ โอ้โต้ เปียหั้นเปียนี่ ยุบหั้นยุบนี่ กะเปิ้นกะโคตะกะ โอ้โต้ เอาค้อนไล่ตี๋ สุดท้าย หรมานเอาหยัง ครับ ครับ ตุ๊ปี้ น่ากะ ขี่ F-16 ว่ะเนาะ หรมาน เออ จกดาบ โกกคอพัน หัวตกลงนี่ทะเลปู้นลูก เนี่ย ญาติโยมตังหลาย เมียมยักษ์หัวตกลงทะเลปุ๊บ ก็ใผออกมาจ้วย ก็นางผีเสื้อสมุทรหั้นเนาะ ศรัทธาตังหลาย ยับหรมานกิ๋นน่ะ โต้ ยับได้หมดลูกเดียว สดออกหน้ามันสว่า สว่า หยุดอยู่ตรงนั้นนะ เจ้าหรมาน เออ ไม่สั่งก็หยุดหยัง เป๋นตำรวจกะ กูก๋ายมันนี่ กูมีใบขับขี่ มันก็เหาะ มันนี่ไม่จะกลัว มันมากัดกูยังวะ ถ้าเจ้าอยากจะไป เจ้าจะตกเป็นอาหารของข้าในวันนี้ เปียหรมาน ย่ำน้ำเข้าปาก เกี้ยว เมียหรมานบุญออกตังไส้ต๋ายเนี่ย แน่ ดู ไปกรุงลงก๋านี่มันเจตสน้อยนะ ญาติโยมตังหลาย เอาไปฟังเถอะ ผีเสื้ออากาศ ฮักษาอากาศ อากาศตะไหล ผีเสื้อสมุทรก็ฮักษาน้ำ ผีเสื้อบกก็แบ่งไปแหมอย่างนึ่ง ผีเสื้อห้วย ผีเสื้อดอย ผีเสื้อฮ่อม เฮาไปฟังกำแต่ละตี้แต่ละตาง ญาติโยมตังหลาย เปิ้นก็มีตี้ฮ่ำตี้ฮ้องตี้ร้องของเปิ้นลูก แน่ ญาติโยมตังหลาย โอ้โห หมดแล้วนะ วันนั้นนะ ละอ่อนเปิ้นก็จินตนาก๋ารก็ว่าผีเสื้อ มันฟังแล้ว มันถึงกึ๊ดว่าเป๋นกำเบ้อบ่เนาะ ปีกสีสะปะสะเปด ลายบะโหล่โตเต็มเก่า สมัยแต่ก่อนมันหุมมาตอมรถไฟน่ะ สีเสีย ยุคงานศพงานซากสมัย ป้าดโต้เติบเปิบแบบเดียวลำหันฮอดกำเบ้อกะจ้างนี่ แน่ ญาติโยมตังหลาย ใผจั่งเกยหันพ่องอ้อ กำเบ้อต๋าจ้างนะนี่ ใผจั่งหันพ่องอ้อ เดียวอ้อ ยุคเก่าในสมัยแต่ก่อนนี่นัก มันอยู่ตี้ไหน อยู่ตี้ตื่นนะ อยู่เกาะเก้าตื่น แม่นนะ ดวงยามเป๋นกำเม็งบง โต้เขียวลุ้นเงิน หนามตังหลังนี่เป๋นซอกเป๋นซ่อง มนต์ขากลากไปยังใผเอาแป้งไปตาหื้อเปิ้นนี่ โอ้ ใผยามได้ข้าวแด่ ผมก็ไปเอาเปิ้นมากิ๋น โอ้ โต้มันตั๋วใหญ่เลย ถ้าเป๋นแด่ปู้นหนองหัวมือปู้นน่ะนี่ โอ้ สักหกเจ็ดตั๋วนี่ต๋ำน้ำพริกได้โล แด่มตื่นน่ะ แด่มตื่นน่ะ ญาติโยมตังหลาย โอ้ เอาต๋ำน้ำพริกจ้ำหมด เอามันหย่วงน่ะ โธ่ โอ้ เหียมันตกมาเป๋นกำเบ้อแล้ว ปีกป่างในถ้าหิมคืบ ปวกแก้บางตั๋วนี่แต๊นะ ใหญ่แต๊ บางตั๋วนี่ปีกหิมคืบ ปวกน่ะ กำเบ้อกะจ้าง เปิ้นฮ้องกำเบ้อต๋าจ้าง อี้หรอ มันฮ้องเก่าเนาะ มันตึงอย่างกับหัวงูนะ เดี๋ยวแจงแปกมันปาง แจงปีก นั่น เอาละ แหมน้อยอะ แจงแปกแล้วน่ะ แจงปีกมันน่ะ หัวปีกมันน่ะ ตึงอย่างหัวงูก็แล้ว มีต๋ามนแคดแน่ ยุคเก่าถ้าว่ามาอยู่งานศพงานซากก็มาเกาะต๋ามปราสาท มันก็มาเกาะกับของต๋ามไฟเปิ้นแจ้งเรื่องอะ มาเกาะปราสาทเกาะหีด โอ้ คนเก่าเปิ้นจะมาผ่อเหรอ ยุคแม่หลวงม่อนของเฮาต๋ายนี่ กำเบ้อจ้างเนี่ย มาเกาะหีด สมัยเก่าเปิ้นเอาผ้าปกหีดหื้อลูก เอาผ้าสีขาวเข้าปก ตังบ้านเฮาใส่สองผืนกั๋นนะ ผ้าสีดำเข้าลบ หื้อมีกำเบ้อกะจ้างมาเกาะ แล้วตั๋วของมันน่ะมันลายเศษอย่า ผมก็มาหัน โอ้ เจ้าแม่นายแม่ของคนเฒ่าคนแก่รุ่นเดียวกั๋นมาหันเสียให้ โอ้ เจ้าแม่ใส่สิ้นก๋านคอควายหื้อเลย กะหังบ่ตึงก๋านลายนั่น ตั๋วบ่ตึงก๋านโลดโตเต เป๋นลายนั่นแหละ ยังพัดโผล่ ว่าบ่ใส่สิ้นก๋านคอควาย โอ้ เนี่ย ญาติโยมตังหลาย คนเก่าบ่ตึงว่าเนาะ บ่ตึงว่าจะเปิ้งๆ หมดอะ นี่ เป๋นกำเบ้อ อันนั้นเปิ้นฮ้องว่าผีเสื้อ กำเมืองฮ้องว่ากำเบ้อ ถ้ากำบี้ มันก็น้อยลงไปแหมน้อย มีสี่ปีก กำบี้นี่นะ ตั๋วน้อย เถียว นิ้วๆ เนาะ บางตั๋วโต โอ้ ยาวโต นิ้วมือเลยกะฮะ ปิ้นแต๊ดๆ ยุคเก่าตุ๊เจ้าเป๋นละอ่อนนี่นัก อยู่ต๋ามต้งต๋ามนา บินไปบินมา ก๋ายหัวก๋ายเกาเนี่ย โอ้ ปานรถถีบมันแหโลด บางตั๋วนี่โตบินเข้ามาเกาะ เฮาจะยุกอีก เข้าใจ๋ มันบินแหโลด มันแห จับมันตึงได้อะ ญาติโยมตังหลาย นี่ อันนี้ก็เป๋นส่วนนึ่งนะ ตี้เอามาปานมาอู้มาจ๋ามาฟันละนาหื้อฟัง เพราะละอ่อนยุคใหม่เขาก็ใค่ฮู้ ตุ๊แล้วเอามาอู้ ตุ๊แล้วเอามาจ๋า ป้อแม่ปี้น้องฟังนักฟังหนา เข้าใจ๋ก็จ๋า คนแก่คนเฒ่า ถ้าว่าภาษาคนแก่คนเฒ่า เฮาตึงเข้าใจ๋กั๋นแม่นก่อ แม่นแน่ ถ้าว่าละอ่อนยุคใหม่ไปเนี่ย เขาจะบ่ฮู้ เพราะฉะนั้นตุ๊ก็เลยจ๋ำเป๋นเอามาอู้มาจ๋า มาพันละนาฟังจ๋า ตุ๊ก็บ่นึกบ่ฝันสักหน่อยนะว่าจะมีละอ่อนวัยนี้โทรมา นึกบ่ฝันสักหน่อยว่าจะมีละอ่อนนี่มันสนใจ๋อยู่ เพราะว่ามันยังได้ ลูกยังได้ก็เป๋นอย่างอั้น เกิดตี้ป้อก่อตี้แม่ แก่ตี้ลูก เพราะมันเกิดกับป้อกับแม่ ป้อแม่มาฝากไว้กับป้อหลวงแม่หลวง ป้อหลวงแม่หลวงฟัง ละอ่อนมันได้ยินมันก็ฟังไปต๋ามนั้น ญาติโยมตังหลาย แสดงว่ากู้สิ่งกู้อย่างมันอยู่ตี้เฮา แป๋งดีเอาไว้หื้อลูก แป๋งถูกเอาไว้หื้อหลาน แป๋งของยืนนานสืบลูกสืบเต้า อันใดตี้มันงดมันงาม แป๋งหื้อสืบลูกสืบเต้า มันยืนนานไปยิ่งกว่าเฮาก่อน ญาติโยมตังหลาย อันเนี้ยนะ มันของเก่าเฮามันจ๋ำได้หาย ของเก่าเฮามันจ๋ำได้สูญ ตุ๊ก็มี โอ้ ก๋ำลังอกก๋ำลังใจ๋จัดนัก เปื้อฮู้ว่าละอ่อนวัยนี้ มันยังโทรเข้ามาได้ ยังถามได้ เถิงจะเป๋นเหตุเกิดจากญาติมันปาโทรก็ต๋ามเต๊อะ ญาติเขาปาอู้ปาจ๋าก็ต๋ามเต๊อะ ป้อหลวงแม่หลวงปาอู้ปาจ๋าปาตักถามมาก็จ้างเต๊อะ แต่ก็เป๋นส่วนนึ่ง ตี้เขาจะได้จดจ๋ำว่าจีนจะจาตินึ่งเจ้นนึ่งในชีวิต ก็ยังมีเสียงละอ่อนได้โทรเข้ามา มีเสียงละอ่อนได้อู้ได้จ๋า ได้ปึกได้สา ได้หาได้ลือ ใค่ฮู้ต้น ใค่ฮู้สาย ใค่ฮู้ป๋ายและฮู้เหตุ เพราะฉะนั้นต๋อนนี้เน่อ ใผตี้จะโทรเข้ามา ญาติโยมบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ตี้เปิ้นจะได้โทรเข้ามาอู้จ๋าก็ เริ่มเปิดสายอู้เน่อ ญาติโยมตังหลาย สำหรับเบอร์ของตุ๊เจ้าก็ 085 724 5094 ว่าแหมรอบนะ 085 724 5094 ต๋อนนี้คุณโยมแม่สมบูรณ์ บรรไล ศิลาทอง โทรเข้ามาเน่อ ฮัลโหล เจริญพรเน่อ ฮัลโหล แม่สมบูรณ์นะ จ้า ครับผม แม่สมบูรณ์ บรรไล ศิลาทอง บรรไล ศิลาทอง โทรมาเนาะ เจ้า สาธุ ได้ยินชัดดีก่อตังปู๊น ค่ะ นี่ค่ะ ก่อนเนี่ยวันตี้ 19 นี่ค่ะ เออ ตุ๊ลุงได้ก่อ ฮะ ของวัน ของตุ๊วันตี้ 23 เน่อ วันพัด อ๋อ ตี้ 23 วันปิยะพอดี เจ้า เจ้า แม่พาคอมไปแล้วนะ ครับ สาธุ ได้ละ ได้ละ ได้แล้วแหละ ฝากตี้พระอาจ๋ารย์ณรงค์ชัย อัครวโรเนาะ เจ้า ผมมาหาแม่บ้านไปอะ ได้ละ ได้แล้ว เออ เปิ้นเทศน์ธรรมวันบรรพตแล้วเปิ้นพดมาแอ่วหาแม่บ้านเฮ้ย เออ วันนั้นตุ๊ก่ำได้เข้าไปสักกำเอาเน่อ ติดไหล เออ นั่นน่ะ น่ะ เออ แม่ก็เลยใส่ซองผ่านไปหา ครับ ซองคนเฮา เจ้า แม่ทำบุญตวยเน่อ สาธุ เจริญพร อายุมั่นยืนยาวเน่อ คุณโยมแม่ยายเน่อ แม่สมบูรณ์เน่อ เจ้า ไหว้สาเจ้า ตุ๊ลุง สาธุ เจ้า เจ้า อ้าว ลำดับต่อไปแม่ยายพร ร้องวัวแดง เจริญพรเน่อแม่ยาย อ๋อ อาจ๋ารย์เจ้า เจริญพร ได้ยิน ฮะ สักเม็ดวันเพ็ญ เป๋นหยังเน่อ แดดออกจัดเดีย โอ้ บ้านนี่มันมืดๆ มืดๆ อย่างนั้น เออ มืดๆ มืดๆ แล ตังเฟ่นี่เป๋นหยังเหรอ อดเกิ่งแดดเกิ่งแล แดดแรงหมดละ เจริญพร เออ ได้ยินชัดดีก่อโยมแม่ตังปู๊น ฮะ ได้ยินถี่ ได้ยินชัดก่อ เอา ได้ยินถี่ๆ เออ มันผูกกับมีงานวัดนี่ ผูกกับมีงานวัดแหละ กฐินกะ เออ กฐินตวย หล่อพระเจ้าตวย โอ้ หล่อพระเจ้าตวยดู โอ้ เข้าท่าแต๊ เนี่ย ไปผูก ไปงานนี่ บวงสรวงนี่ แต่ว่านี่จะหล่อพระเจ้าอะ อ๋อ เจริญพร เจริญพร บุญเผื่อกั๋น บุญเผื่อกั๋น ได้บุญเหมือนกั๋น คือเปิ้นจะสวดอะหยังนะ เอาไปคืนนี้แหละ คืนวันตี้ 18 เออ คืนตี้ 18 โอ้ เนาะ สาธุ สาธุ จะเปิ้นสวดไหว้ข้ามคืนแหละ อ๋อ เปิ้นสวดพุทธาภิเษกกะ เนาะ เจ้า สาธุ พระนารายณ์ชมโค นี่บวชพระเจ้าอะ โอ้ อีกอะ กฐินตวยอีกอะ เออ แหละ สาธุ สาธุ เจ้า แม่ก็จ่าเจ้า เจ้า สาธุ เจริญพรนะโยมแม่เน่อ เจ้า ตะกี้ก็ได้ยินเสน่ห์กะหลงนะ เพราะเขาพูดแล้วแหละ เสน่ห์กะหลงนี่ เจ้า สาธุ จบก่อนหน้านี่กะ อ๋อ แม่นละ จบไปก่อนหน้าเนี่ย เจ้า เจ้า สาธุ นมัสการเจ้า ครับ ต่อไปก็ขอประเจริญพรปัตตาอนุโมทนาญาติโยมตี้เปิ้นร่วมทำกฐิน บุญกฐินเข้ามาเน่อ บ่าเดี่ยวนี้ก็ได้หมายมีมูลศรัทธานะ ตี้เปิ้นร่วมทำบุญฮอมกฐินเข้ามานี้นะครับ ก็มีศรัทธาตังโยมแม่ยายสมจิต ใจเย็นนะครับ แม่พัดเนาะ แม่พัดนะครับ และคุณโยมนะครับ คุณโยมแม่เรือนเงิน ธรรมเสนานะครับ บ้านตานาข่ายเนาะ ร่วมทำบุญกฐินเข้ามานะครับ ซองตุ๊เจ้าก็บ่ได้เปิดได้แกะกำเดียวหื้อแม่เน่อนะครับนะ เอา ยังจะเปิดใก้ๆ วันงานปู้นเนาะครับเนาะ จากนั้นก็หมายมีคุณโยมสุชาตินะครับ คุณโยมวาสนา อยู่ปอนะครับ บ้านนาบอนเสริมงามนะ เปิ้นร่วมเข้ามา ได้หมายมีมูลศรัทธาแม่ทองเครือนะครับ ชัยนันทานะ บ้านนาบอนเหมือนกั๋น เออ อันนี้เปิ้นตี้ไปฮ่วมไปเตศน์ธรรมปู้นละนะครับ เปิ้นฮ่วมฮอมเข้ามา ตั้งเป๋นก๋านเตศน์ตวยนะครับ เฮาก็มาประกาศเนี่ย อนุโมทนาเปิ้นนะครับ และได้หมายมีมูลศรัทธานะครับ นางสุรภานะ อำพันธ์นะครับ บ้านสันบุญเรือง ห้างฉัตรนะ ได้หมายมีมูลศรัทธานางสาวธัญพันธ์นะครับ นะ กิตพันธ์นะ กิตพันธ์กุล กุลนะครับเนาะ บ้านสันบุญเรือง ห้างฉัตร เช่นเดียวกั๋นนะครับ ร่วมทำบุญเข้ามานะครับ อันนี้เป๋นติ๊งก๋านเตศน์ตวยนะครับ เปิ้นเอาร่วมทำบุญมาถวาย มาถวายนี่ ตี้มีจื้อก็มีนะครับ และตี้บ่มีจื้อก็มีแหมหลายผู้หลายคนหลายท่านอยู่นะ ตี้ร่วมทำบุญเป๋นตึงกัณฑ์เตสน์เนาะ และร่วมทำบุญกฐินเข้ามาตวย ญาติโยมตังหลายวันนั้น ก็ขอปัตตาอนุโมทนานะครับ ได้หมายมีมูลศรัทธาแม่ล้อมนะครับ กันอูบเนาะ บ้านใหม่พัฒนาหมู่ 8 นะครับ จากนั้นก็ได้หมายมีมูลศรัทธาแม่บูด ทะกองนะครับ บ้านใหม่เหมือนกั๋น จากนั้นก็ได้หมายมีมูลศรัทธาแม่เกียงคำนะครับ สิริวงศ์นะครับ บ้านสลีหมวดเก้า โอ้ เปิ้นก็ร่วมทำบุญเข้ามานะครับ อันตี้ไปเตสน์ธรรมเนาะ ของก็เป๋นกัณฑ์เตสน์ ของก็เป๋นก้าน้ำก้าไฟ ก็ขอบุญตังหลายจุ่งปกปักรักษา ได้หมายมีมูลศรัทธาแม่บัวเย็น นะ ธรรมอุดมนะครับ พร้อมลูกหลานตันเต้าบ้านศรีหมวดเก้าเช่นเดียวกั๋น ถัดนั้นลงมาก็ได้หมายมีมูลศรัทธาแม่อ้วนนะครับ สิงห์เชื่อนะ พร้อมด้วยลูกหลานตันเต้าบ้านทุ่งม่านเหนือนะครับ ร่วมทำบุญเข้ามาแต่วันนั้น ได้หมายมีมูลศรัทธาแม่สมพร กิตยานุรักษ์นะครับ บ้านใหม่เหล่ายาว ตำบลวิเศษนคร อำเภอแจ้ห่ม โอ้ อันนี้เมืองแจ้ห่มอยู่กั๋นแล้วนี่ จากนั้นก็ได้หมายมีมูลศรัทธาแม่น้อย ทาอาสา บ้านตาดโฮก โอ้ แม่ยายน้อยนะครับ และแม่ดานะครับ อำไพนะครับ ร่วมทำบุญเข้ามาด้วยกั๋นนี้ จากนั้นได้หมายมีมูลศรัทธาแม่สมศรีบุญตนนะครับ บ้านลุกหนึ่ง ร่วมทำบุญมานี่แหมนะครับ หนึ่งสองนะครับ อันนี้ก็ได้หมายมีมูลศรัทธานะครับ แม่บุญเทียมนะครับ ใจ๋แก้วนะครับ บ้านตาเขาน้อย นี่ร่วมทำบุญเข้ามานี่นะครับ แถมหนึ่งท่าน อ้าว ตุ๊เจ้ายังบ่ได้ตี๋ผ่อเน่อ ได้หมายมีมูลศรัทธาแม่บุญสาย ปวงคำนะครับ น้องเต้ ปวงคำ น้องต่าย ปวงคำนะครับ หลานไตร ปวงคำนะครับ แล้วก็กับแม่อุไรนะครับ แม่อุไรร่วมลงทอง ลงทาน แม่อุไรร่วมกงลงทานนะครับ เข้ามาแถม 100 บาทนะ แล้วก็เอาละ ลูกหลานตันเต้าญาติพี่น้องเปิ้นแหมนะครับ มาร่วมทำบุญกั๋นมานี้ ได้หมายมีมูลศรัทธาแม่วันนี้นะครับ เครือคำหล่อนะครับ นาข่ายนะครับ ร่วมทำบุญเข้ามานี้ แม่เฮ้ย จ๋ำตันละก้า ได้หมายมีมูลศรัทธาแม่แก้ว ชัยสารนะครับ นะ บ้านบ่อแฮ้ว ร่วมทำบุญมานี้นะ แล้วก็ได้หมายมีมูลศรัทธาแม่วลีนะครับ นะ อินสุวรรณ อันนี้ร้านป๋านะครับ สวยงาม นาบิ๊กซีเน่อนะครับ จากนั้นได้หมายมีมูลศรัทธานางใบนะครับ ภูอินตะ บ้านตุ่งกุย ได้หมายมีแม่สมพร ดวงรัตน์นะครับ แม่สมพร ดวงรัตน์ แม่สมพร ดวงรัตน์ ร่วมทำบุญเข้ามานี่กฐินตวยนะครับ ตึงอันนี้ร่วมก้าน้ำก้าไฟ ได้แม่บัวไข วงหาร บ้านทุ่งหัวจ้างนะครับ จากนั้นได้หมายมีมูลศรัทธานะครับ โอ้ บ่มีจื้อแหมจะหลายท่านนะครับเนาะ มีมูลศรัทธานะครับ นะ แม่ดวงเรืองนะครับ คำประนะครับ นะ ตานไปหาหลวงป้อเกษม เขมมาโก ตานไปหาป้อมูล วัดไผ่ล้อมนะครับ หลวงป้อคูณนะครับ หลวงป้อคูณ วัดไผ่ล้อม หลวงป้อคูณ นะ ปริสุทโธ วัดบ้านไฮ่ หลวงป้ออันศรีอ่องนะครับ วัดบรรพตสถิตนะครับ อันนี้เปิ้นตานหาแม่น้อยนะครับ อินยาศรีนะครับ ก็ขอมูลศรัทธาตี้ฮ่วมกั๋นทำบุญ ขออยู่ดีมีสุข วุฒิจ๋ำเริญ จุ่มเนื้อเย็นใจ๋นะครับเน้อ อายุมั่นยืนยาวกั๋นกู้คู่กู้คน ขอจบก๋านบรรยายวันนี้ลงเพียงเต้าอี้ ขอเจริญพรนะครับเน้อ